마지막 케이스는 어머님을 모시고 온 모자였습니다. 두 분 다 경도의 수면 무호흡을 확인할 수가 있었고, 어머님의 경우에는 혈중 산소 포화도가 많이 떨어지셨어요. 이런 경우에는 뇌경색과 심근경색 등의 질환 위험성이 높다고 판단되었습니다. 잠을 자는 동안 혈중의 산소 포화도가 낮아지면 뇌와 심장같이 중요한 기관에 산소 공급량이 떨어지면서 성인병 유병률이 높아집니다. 환자분도 검사하길 잘했다고 하시면서 성인병 예방 목적으로 양압기를 사용하기 시작하셨던 케이스였습니다.